বাংলাদেশর লাগি দোয়া। ইয়া আল্লাহ, বাংলাদেশরে অশান্তি, দুর্নীতি আর যেকুনু অত্যাচারী সরকার তনে বাঁচাও। মানুরে হেদায়াত করো, দেশর উন্নতি সাইয্য করো আর বিদেশি কুশক্তি তনে বাঁচাইও। আমিন। Prayers for Bangladesh. Oh Allah, save Bangladesh from unrest, corruption and any tyrant. Guide people, help develop the country and save from foreign evil forces. Amen. সিলটর হাতখান দাবি, ন্যায় বিচার আর উন্নয়নর ডাক। সিলেটের সাতটি দাবি, ন্যায় বিচার ও উন্নয়নের আহ্বান। Sylhet's seven demands, a call for justice and development. বাংলাদেশর একটা রাষ্ট্রীয় ভাষা হিসেবে সিলেটি ভাষারে মানিয়া নিতে অইবো। বাংলাদেশের একটি রাষ্ট্রীয় ভাষা হিসেবে সিলেটি ভাষা পূর্ণ স্বীকৃতি প্রদান করতে হবে। Full recognition of Sylheti language as an official language of Bangladesh. সিলটর এয়ারপোর্টরে পুরা কামাইয়ারা করিয়া বিদেশর হকল এয়ারলাইন অকলরে আওয়ার অনুমতি দিতে অইবো। সিলেটের বিমানবন্দরকে সম্পূর্ণ কার্যকরী করে সরাসরি আন্তর্জাতিক ফ্লাইটের অনুমোদন প্রদান করতে হবে। A fully functional Sylhet airport with direct international flights. Sylheti সংস্কৃতি, ইতিহাস, ঐতিহ্য প্রচার করিয়া দাবাইয়া ভাষাভিত্তিক বর্ণবাদর শেষ করতে অইবো। ভাষাভিত্তিক বর্ণবাদের সমাপ্তি করে সিলেটি সংস্কৃতি ও ঐতিহ্য সংরক্ষণ ও প্রচার করতে হবে। Ending language-based racism by promoting and preserving Sylheti culture and heritage. সিলটর সম্পদ সমান বাঁট করিয়া সিলটর মাঝে খরচ করতে অইবো। সিলেটের সম্পদ থেকে প্রাপ্ত ধন-সম্পদের ন্যায্য পুনর্বণ্টন সিলেট এলাকার করতে হবে। Fair redistribution of wealth from Sylhet's resources. বইন্যা ঠেকানির লাগিয়া আর পানি যাওয়ার বালা ব্যবস্থা করতে অইবো। বন্যা প্রতিরোধ এবং কার্যকরী পানি ব্যবস্থাপনা করতে হবে। Flood prevention and effective water management within the Sylhet. সিলটর লাগি ভবিষ্যতর চিন্তা করিয়া শহর হকলর পরিকল্পনা, বিদ্যুতর নিরাপত্তা দিয়া এলাকার উন্নয়ন করতে অইবো। সিলেট শহরগুলোর জন্য দীর্ঘমেয়াদী আধুনিক পরিকল্পনা, বিদ্যুৎ সরবরাহের নিরাপত্তা সহ অবকাঠামো উন্নয়ন করতে হবে। Comprehensive urban planning and infrastructure development, including security of power supply for Sylhet area. Sylheti এলাকার লাগি সমান কামর হের সুবিধা করতে অইবো। সিলেটের এলাকার জন্য সমান ন্যায্য কর্মসংস্থানের সুযোগ করতে হবে। Equal employment opportunities for Sylheti residents. সিলটর হাতখান দাবি, ন্যায় বিচার আর উন্নয়নর ডাক। বাংলাদেশর একটা রাষ্ট্রীয় ভাষা হিসেবে সিলেটি ভাষারে মানিয়া নিতে অইবো। সিলটর এয়ারপোর্টরে পুরা কামাইয়ারা করিয়া বিদেশর হকল এয়ারলাইন অকলরে আওয়ার অনুমতি দিতে অইবো। সিলটি সংস্কৃতি, ইতিহাস, ঐতিহ্য প্রচার করিয়া ডাবাইয়া ভাষাভিত্তি বর্ণবাদর হেষ করতে অইবো। সিলটর সম্পদ সমান বাঁট করিয়া সিলটর মাঝে খরচ করতে অইবো। বইন্যা ঠেকানির লাগিয়া আর পানি যাওয়ার বালা ব্যবস্থা করতে অইবো। সিলটর লাগি ভবিষ্যতর চিন্তা করিয়া শহর হকলর পরিকল্পনা, বিদ্যুতর নিরাপত্তা দিয়া এলাকার উন্নয়ন করতে অইবো। সিলটি এলাকার লাগি সমান কামর হের সুবিধা করতে অইবো। Sylhet's seven demands, a call for justice and development. Full recognition of Sylheti language as an official language of Bangladesh. A fully functional Sylhet airport with direct international flights. Ending language-based racism by promoting and preserving Sylheti culture and heritage. Fair redistribution of wealth from Sylhet's resources. Flood prevention and effective water management within the Sylhet. Comprehensive urban planning and infrastructure development, including security of power supply for Sylhet area. Equal employment opportunities for Sylheti residents. সিলেটের সাতটি দাবি, ন্যায়বিচার ও উন্নয়নের আহ্বান। বাংলাদেশের একটি রাষ্ট্রীয় ভাষা হিসেবে সিলেটি ভাষা পূর্ণ স্বীকৃতি প্রদান করতে হবে। সিলেটের বিমানবন্দরকে সম্পূর্ণ কার্যকরী করে সরাসরি আন্তর্জাতিক ফ্লাইটের অনুমোদন প্রদান করতে হবে। ভাষাভিত্তিক বর্ণবাদের সমাপ্তি করে সিলেটি সংস্কৃতি ও ঐতিহ্য সংরক্ষণ ও প্রচার করতে হবে। সিলেটের সম্পদ থেকে প্রাপ্ত ধন-সম্পদের ন্যায্য পুনর্বণ্টন সিলেট এলাকার করতে হবে। বন্যা প্রতিরোধ এবং কার্যকরী পানি ব্যবস্থাপনা করতে হবে। সিলেট শহরগুলোর জন্য দীর্ঘমেয়াদী আধুনিক পরিকল্পনা, বিদ্যুৎ সরবরাহের নিরাপত্তা সহ অবকাঠামো উন্নয়ন করতে হবে। সিলেটের এলাকার জন্য সমান ন্যায্য কর্মসংস্থানের সুযোগ করতে হবে। আপনারার গেছে আমরার অনুরোধ থাকবো, আপনারা দয়া করি আপনারার হুরুতাইন্তরে সিলটি হিকাইবা, আর আপনারার হুরুতাইন্তে সিলটি ঘরো আর নায় স্কুলো মাতলে গাল্লাইবা না, আর মারবা না। আউক্কা আমরা হকলে সিলটি ভাষা আর ঐতিহ্য বাঁচাই। আপনাদের কাছে আমাদের অনুরোধ থাকবে, আপনারা অনুগ্রহ করে আপনাদের শিশুদেরকে সিলেটি শেখাবেন। আর আপনাদের শিশুরা ঘরে অথবা স্কুলে সিলেটি ভাষা কথা বললে বকাঝকা কিংবা মারধর করবেন না। আসুন, আমরা সবাই মিলে সিলেটি ভাষা আর ঐতিহ্য রক্ষা করি। We request you to kindly teach Sylheti to your children and not to scold or beat them if they speak Sylheti at home or school. Let us all come together to preserve the Sylheti language and heritage.